好，好。而家我差唔多要返工啦。而家公司冇人喺度，都幾悶㗎。哦，咁你俾個電話佢啊。喂，對唔住阿媽，我而家要走啦。有客人啊！啊，我陣間再打返俾你啊。拜拜。£9 for an hour and 50 for half. That's a bit much for me. Do you have anything cheaper? £40 for 20 minutes, but there's no preliminary massage. Okay, I'll take her 20 minutes. If you don't want to do the whole session, you can buy parts. £3 for touching her face and hair, and £10 for touching the upper body, and then £20 for fondling the lower parts. Would you like a cup of tea? Tea, yeah. Yeah, that'd be nice. Where are you going? No worries, just checking. Checking what? 要同你講幾多次啊 You want to smoke, smoke in the back. Hello。哇！我真係要講多啲錢俾你啊！我都話我唔知咯，呢排生意比預期差咗啦。我要收線啦，有個電話要接啊。拜拜。大家都係坐一條船啊嘛。Business visitor visa 過咗期咧。啊，你邊年出世㗎？90年。屬馬，應該 OK 啊。呢度啊有個老啲嘅阿姐，同其他人唔係好夾嘅，你小心啲佢。呢度係你間房啊？啊，大燈就唔好開啦，冇謂惹麻煩啊嘛。我聽日晏晝有啲嘢要做，你有啲咩事揾一排啊？歡姐。叫我 Linda 得啦，唔該晒。Hello, I'm sorry, but the person you called is not available. 喂，你有冇見到新嚟嗰個啊？佢有啲似你喎，你唔覺得咩？唔講笑啦，人哋仙女嚟㗎。仙女？咁你唔係咩？幾年前就話啫。小雲嗰邊有冇消息啊？冇啊，你唔知佢試下問下 Linda。小雲佢 OK 嘅，忙啫。喂，你覺得佢哋講緊啲乜嘢啊？哎呀，咩講緊摺毛巾啊嗰啲嘢，知唔知點解佢對呢啲嘢咁鬼講究嘅？我哋有幾個聽到啲客話投訴啲毛巾摺得唔靚啊！我呢度又唔係希爾頓，紅妹，冇嘢。唔好意思啊，我琴日喺走廊見到你，我叫 Lisa。紅妹啊 Linda 叫我問你關於毛巾啲嘢。你屋企嗰邊有冇人啊？
有呢度咧有冇男朋友啊？冇咁你出過海未啊？吓？有冇接過客啊？哦，冇啊。你喺度係咪為咗佢哋啊？邊個啊？你哋屋企人。喂，呢度係咪 Red China 啊？27歲，有經驗。咦，唔好講笑啦，係咪要證據啫？我有選㗎。哦，好啦，唔該晒。我同其他嘅竇傾過電話㗎啦，你唔炒佢，我就跳槽。佢太後生啦，好似啲幼稚園啱啱出嚟嘅 BB 咁樣。啲客咧鍾意啲有經驗嘅人。你應該比其他人更加清楚，啲客對呢啲嘢都唔劇嘅。你同我講啦，點解想要你啊？其一咪 Red China 咯。咁啊，等我一陣間打個電話俾佢哋，求下佢哋唔好叫你走啊！我以為我喺度係做個咕喱啫。而家係你幫我啊，定我幫你啊？想揾個鬼佬要你都唔知幾難。咁你留我喺呢度做咩啊？你真係想我揾個答案俾你？咁小雲呢？小雲咩？你趕佢走喎。係啊。Lisa 根本就唔應該喺度。呢啲嘢佢自己可以揸主意。Lisa，有啲咩可以幫到你啊？我可以轉頭再揾你嘅，唔使。我冇心需要你哋嘅。有啲咩事啊？係咁嘅，講啦，咩事啊？我可唔可以出去買啲嘢啊？你想要啲咩？我陣間出去。不過咧，傻妹，你唔可以出去㗎。你想要啲咩啊？講啦。我淨係想去買粒梅。一粒梅？係啊。想俾自己㗎？嗯。我陣間幫你買啊。山中冇老虎，猴子稱大王。我返到嚟唔好俾我見到你搞搞震。
Come in. What's wrong? I don't mean to. I'd just rather see somebody else today, if you don't mind. Linda said that new girl looks like Grace in our wedding photos, and with her being pregnant, we haven't been able to, It's okay.喂，請問係邊一間館打嚟㗎？紅梅，係小雲啊。小雲？係啊，我知你 call 咗我幾次，我打電話嚟係同你講我未死，而家喺入境停留室。喺返廣東？係啊。咁你知唔知你幾時可以出得去啊？唔知啊。老實話齋，其實留喺度都唔錯嘅。如果要我啲屋企人幫我還嗰啲債，真係唔知點樣面對佢哋嘅。小雲，咁你呢？近排點啊？係咪同阿 Linda 都好忙啊？都 OK 啦。喂，你介唔介意我一陣間再打返俾你啊？唔係咁好。我知發生乜撚嘢啊？你做咩啊？想踩我哋上街啊？係咪上啲差佬嚟啊？我阿爸阿媽。沖個涼。如果俾佢哋發現嘅話，你估我唔知啊？去啦！I'm really sorry. It just is. Goodbye. Goodbye. I'm sorry. I really am. Bye. 我講多句，我真係打死你！喂，你姐啊，你冇多一個小姐可以同我交換啊？唉，頭先我出去買啲嘢翻到嚟，隻馬騮喺度搞亂檔，死八婆！啊，唔使理佢啊，都唔值得。唉，唔該晒你啫，好彩有你啫。係啊，你啱，自己人要照住大家。哦，好啊，唔該晒你啊，拜拜。做乜嘢啊？過嚟啊！吓？跟我走，執齊你嘅嘢，快啦！我唔可以㗎，我之後點算啊？冇時間㗎啦，攞齊你嘅貴重嘢，
擠喺你嘅褸度，你係咪想浪費你嘅青春跟住阿 Linda 啊？